สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ บ่ว่าจะเป็นเอฟซีเก่า เอฟซีใหม่เนาะค่ะ ที่เข้ามาติดตาม รับชมรับฟังทางช่องของเจ๊ตาพารวยเนาะค่ะ ในทางช่องยูทูบ กราบขอบบุญขอบคุณหลายๆ ค่ะ มื้อนี้เจ๊ตาจะวางแนวทางของลาวพัฒนาค่ะ ลาวพัฒนาวันที่ 27 เนาะค่ะ 24 ที่ผ่านมาของเลขล็อกโฟกัส ลาวออก 67716 ของเพิ่นบ่เข้าบ่มาเนาะค่ะ บ่เข้าบ่มา กราบขอโทษขออภัยเอฟซีแทนเลขล็อกโฟกัสเนาะค่ะ ที่แนวทางเพิ่นบ่เดินบ่เข้าเนาะ หลุดไป ก็มาไปใหม่ไปต่อ ขออภัยเอฟซีหลายๆ ค่ะ แล้วก็ให้กำลังใจเลขล็อกโฟกัสคือเก่าค่ะ เจ๊ตาให้กำลังแรงใจคือเก่าเนาะ เป็นกำลังใจให้กันและกันคือเก่าค่ะ เก่าไปใหม่มาแนวทางเนาะค่ะ 27 เลขล็อกโฟกัส วิ่งรูดเพิ่นให้มา 3 กับ 7 ค่ะ สองโตสี่หาง 39 38 72 70 ค่ะ เบิ้ล 33 77 สามโตสามหางค่ะ 372 738 370 วิ่งรูดค่ะ เด่น 3 เด่น 3 รอง 7 สองโตเพิ่นเน้น 38 กับ 72 ค่ะ สามตัวเน้น 738 ค่ะ เน้นหางเดียวเนาะ เลขล็อกโฟกัส เอา ไผจะตามต่อเตรียมแคปหน้าจอเนาะค่ะ กับเลขล็อกโฟกัสวันที่ 27 2 ทุ่มครึ่ง ลาวพัฒนาเนาะค่ะ ออก 2 ทุ่มครึ่ง เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเนาะค่ะ เอฟซีใหม่ถ้าผ่านเข้ามาเห็นเพิ่งเข้ามาเทื่อแรกเนาะค่ะ อาจจะมีครั้งแรกก็ได้ที่เพิ่นผ่านเข้ามาเห็นคลิปนี้เนาะ ยังบ่ทันกดติดตามค่ะ ถ้าชอบคลิปนี้ก็ฝากกดติดตามเนาะค่ะ ฝากกดไลค์กดแชร์ แล้วก็อย่าลืมกดกระดิ่งแจ้งเตือนเด้อค่ะ จะได้บ่พลาดคลิปใหม่ๆ ของเจ๊ตา ลาวพัฒนาคลิปนี้จะมีสี่เซียนค่ะพี่น้อง สี่เซียน เลขล็อกโฟกัส อ.น้อยนำโชค อ.สมใจ ไทยมักหวยค่ะ สี่เซียน สี่ท่าน สาวน้อยคนสวยกะเลขล็อกโฟกัสเนาะค่ะ ที่เพิ่นมีรูปมาให้ลงหน้าปกอยู่ค่ะ สาวน้อยคนสวย ล็อกโฟกัส กะไทยมักหวยเนาะค่ะ ไทยมักหวยนี่เป็นผู้ชายเนาะค่ะ อ.น้อยนำโชคกะผู้ชายค่ะ จะมีสาวสวยผู้เดียวล่ะคลิปนี้พี่น้อง สามท่านนี่เป็นผู้ชายหมด เลขล็อกโฟกัส เตรียมแคปหน้าจอเด้อค่ะ แคปหน้าจอไว้ ไผจะไปกับเพิ่น ไปต่อค่ะ ไปต่อ ไปต่อ อ.น้อยนำโชคค่ะ อ.น้อยนำโชค อ.น้อยนำโชค วันที่ 24 67716 ค่ะ หลุดไปเนาะ ขอโทษขออภัยเอฟซีแทน อ.น้อยนำโชคเนาะค่ะ แนวทางเพิ่นบ่เดินบ่เข้าเนาะ ขออภัยหลายๆ มาไปใหม่ไปต่อค่ะ กับ อ.น้อย เจ๊ตาเป็นกำลังใจให้เด้อค่ะ อ.น้อยนำโชค แล้วก็กราบขอบบุญขอบคุณที่เอาแนวทางมาให้เจ๊ตาวางทางช่องเนาะค่ะ ที่เพิ่นให้แนวทางมาวาง แนวทางก็มีเข้ามีหลุดเนาะค่ะพี่น้องเอฟซี หลุดไปก็กราบขอโทษขออภัย กราบขอบบุญขอบคุณ อ.น้อยนำโชคหลายๆ ค่ะ ที่ให้แนวทางมาวางเนาะ มาไปต่อค่ะ อ.น้อยนำโชค ลาวพัฒนา วิ่งรูดวันที่ 27 ที่เพิ่นให้มาเนาะค่ะ เอามาลุ้นกันใหม่ วิ่งรูดค่ะ เพิ่นให้ 2 กับ 4 สองโตสี่หางค่ะ 23 24 84 48 49 เบิ้ล 22 กับ 44 ค่ะ สามตัวสามหาง 248 249 223 ค่ะ วิ่งรูดเด่นตัวเดียวค่ะ เด่น 2 รอง 4 เด่น 2 รอง 4 เน้นสองหางค่ะ 23 กับ 48 ค่ะ สามตัวเพิ่นให้มาหางเดียวค่ะ สามตัวเน้นหางเดียว 223 ค่ะ เอา ชอบก็จัด ขัดก็ผ่านเนาะค่ะ อ.น้อยนำโชค ชอบก็จัด ขัดก็ผ่าน เอาไปพิจารณากัน มื้อใหม่เนาะค่ะ เป็นวันใหม่ เป็นวันจันทร์ที่ 27 เนาะค่ะ ลาวพัฒนาออก 2 ทุ่มครึ่งค่ะ เอามาไปต่อกับ อ.สมใจค่ะ อ.สมใจ อ.สมใจก็หลุดไปเนาะค่ะ 677 บนสามตัว 16 ล่าง บ่เดิน บ่มี บ่เข้าเนาะพี่น้อง กราบขอโทษขออภัย FC แทน อ.สมใจหลายๆ เด้อค่ะ ที่แนวทางเพิ่นบ่เข้าเนาะ บ่เข้า บ่เดิน มาไปใหม่ค่ะ เจ๊ตาให้กำลังใจเด้อค่ะ อ.สมใจ ให้กำลังใจคือเก่าค่ะ มาไปใหม่วันที่ 27 ไปต่อค่ะ ลาวพัฒนา อ.สมใจ วิ่งรูด เพิ่นให้มา 3 กับ 5 ค่ะ สองตัวสี่หาง 35 36 54 52 เบิ้ล 33 55 สามตัวค่ะ สามหาง 352 536 355 วิ่งเด่นท่อกันค่ะ 3 กับ 5 เน้นสองตัวค่ะ 35 กับ 52 สามตัวเพิ่นเน้นหางเดียวค่ะ 352 แคปหน้าจอค่ะ ไผจะไปต่อกับ อ.สมใจเนาะ รับชมรับฟังเป็นเพียงแนวทางเด้อค่ะ ชอบของผู้ใด สี่เซียนนี่ก็แคปเอาของผู้นั้นเนาะค่ะ แคปเอาของผู้นั้น อ.สมใจ แล้วก็ต่อไปจะเป็นของไทยมักหวยเนาะค่ะ งวดที่ผ่านมาเพิ่นอาจจะหลุด งวดวันที่ 27 ก็บ่แน่เนาะค่ะ อะไรก็เกิดขึ้นได้เนาะ เก่าหลุดไป ใหม่มาให้ลุ้นคือว่าหั่นล่ะเนาะ ใหม่มาให้ลุ้นต่ออยู่ค่ะ ไทยมักหวยค่ะ หลุดไปคือกัน 677 เลขเบิ้ลออกนี่ หลายๆ เซียนนี่สิมักหลุดเนาะพี่น้องว่าบ่ หลุดกันดีอยู่เด้เนาะ หลุดบ่ดีแล้วเจ๊ตาเอ้ยติ หลุดหลายๆ มันก็เลยดีเนาะพี่น้อง 77 เนาะ 677 แล้วก็ 16 ไทยมักหวยก็หลุดไปค่ะ เจ๊ตาเจ้าก็ได้เนาะว่าติ FC อ่ะ เว้านัวหัวม่วนไปแน่ละพี่น้อง แนวทางของหลายๆ เซียนเพิ่นก็หลุดไปเนาะ 77 มาไปต่อไปใหม่ค่ะ กับไทยมักหวย ลาวพัฒนาค่ะ วิ่งรูด 2 กับ 8 ค่ะ สองตัวสี่หาง 28 27 84 83 ค่ะ เบิ้ล 22 88 สามตัวสามหางค่ะ 284 283 872 ค่ะ วิ่งรูดนี่ เด่น 2 รอง 8 เนาะค่ะ เน้น 27 กับ 84 สามตัวหางเดียวค่ะ เพิ่นเด่นให้ เน้นให้เนาะ เน้น 284 กราบขอบบุญขอบคุณไทยมักหวยหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณหลายๆ ค่ะ แล้วก็ขาดบ่ได้คือ FC เนาะค่ะพี่น้อง FC ใหม่เพิ่นก็เข้ามากดติดตาม กดไลค์กดแชร์ให้เจ๊ตาอยู่ กราบขอบพระคุณเป็นอย่างสูงเด้อค่ะ สำหรับกำลังใจ ที่หลั่งไหลเข้ามาให้เป็นกำลังใจทางช่องน้อยๆ ของเจ๊ตาพารวยเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง คลิปนี้ก็ขอให้พี่น้องโชคดีกับลาวพัฒนาวันที่ 27 2 ทุ่มครึ่งค่ะ ขอให้โชคดี แล้วก็ให้มีความสุข ให้สุขภาพแข็งแรงกันทุกคนค่ะ สุขภาพย่อมมาก่อนเนาะพี่น้อง ให้สุขภาพแข็งแรงกันทุกคน เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดิน เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ